13 ఏళ్ల బాలుడు విమానం టైర్ల కింద దాక్కొని ఢిల్లీ ఎయిర్పోర్ట్ లో దొరికాడు. సెప్టెంబర్ 23 ఆఫ్ఘనిస్తాన్ కబూల్ ఎయిర్పోర్ట్ నుంచి ఢిల్లీ ఎయిర్పోర్ట్ కి బయలుదేరిన కామేర్ ఫ్లైట్ లో 13 ఏళ్ల బాలుడు విమానం టైర్ల మధ్యలో దాక్కున్నాడు. దాదాపు గంటన్నర ప్రయాణం. ఆ విమానం ఎత్తు 36,000 అడుగుల ఎత్తులో ఉంటుంది. అక్కడ గడ్డకట్టే చలి, ఆక్సిజన్ కూడా దొరకదు. అలాంటి పరిస్థితిలో ఊపిరి అందకపోయినా సరే చివరికి ఢిల్లీ ఎయిర్పోర్ట్ లో బయటపడ్డాడు. విమానం ల్యాండింగ్ అయ్యాక ఢిల్లీ ఎయిర్పోర్ట్ లో అందరి కళ్ళ ముందే నడుస్తూ బయటకొచ్చాడు. ఈ పని ఎందుకు చేసావని ఇన్వెస్టిగేషన్ చేస్తే ఆ బాలుడు ఏమని చెప్పాడంటే, ఇది కేవలం ఆసక్తి కోసమే చేశాను అని తెలిపాడు. కానీ ఇది చావుతో ఆటాడుకోవటం. చాలా మంది ఈ ప్రయత్నంలో చివరికి శ్వాస విడిచారు. ప్రాణం ఒకటే, కానీ దాన్ని కాపాడుకోవటం నిజమైన జీవితం. ఈ బాలుడు చేసిన పని గురించి మీరేమనుకుంటున్నారో కింద కామెంట్ చేయండి. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ కంటెంట్ కోసం మన ఛానల్కి సబ్స్క్రైబ్ చేయండి.